ป้อโยมแม่ ตี้ได้มาร่วมทำบุญในงานกฐินเน่อ วันนั้นบ่ได้ออกรายก๋าน เพราะตรงกับงานกฐินเน่อ อนุโมทนาปี้น้องตางบ้านแม่ปุ่มหลวงเน่อ ตี้ร่วมทำบุญมาได้ไปเตสน์วันนั้นตวย แล้วก็วันนั้นตางปี้น้องตางบ้านหัวฝายเนาะ บ้านฝายน้อย บ้านฝายน้อย อำเภอเมือง ก็หลายๆ คน อี่ป้ออี่แม่ตี้ฝากซอง โยมแม่บัวลอยมาเน่อ มาร่วมทำบุญก็อนุโมทนา วันนั้นไปเตสน์ตี้วัดอะหยังก็บ่ลืมเหียละ วันนั้นไปเตสน์ โยมแม่หลวง โยมแม่จันนะ และโยมป้อจันและแม่หลวง อำเภอเสริมงามก็เป๋นเจ้าภาพนั่น ฝากปัจจตุปัจจัยมาเนาะ ยายใส สิทธิวงศ์ บ้านฝายน้อย ร่วมทำบุญกฐินตี้ผ่านมาเนาะ โยมแม่ทอง เรือนลา อายุ 81 ก่อนนะ อี่แม่ก็ฝากบุญมา 199 บาท บ้านฝายน้อย อนุโมทนาย้อนหลังเน่อยายเน่อ โยมแม่ทอง เรือนลา บ้านฝายน้อยเหมือนกั๋น ร่วมทำบุญกั๋นเตสน์ทุกวันอาทิตย์ 200 เอา วันนี้ได้เข้านะแม่เน่อ อนุโมทนาส่วนบุญส่วนกุศลตวยเน่อ คณะศรัทธาบ้านฝายน้อย ได้มาร่วมทำบุญย้อนหลังเนาะ อี่ป้ออี่แม่ หลายรอบหลายครั้งนะ วิดรายก๋านเนาะ ได้ฝากคลิปเสียงไว้อย่างเดียว ได้ฝากเทปเสียงไว้ เรื่องจันทคาปูนจีตี้เฮาฟังกั๋นไป จบไปเป๋นตึงนั้นตึงนี้ เออ จบจะได้หมด อี่แม่ก็ฟังป้อมตันอีกแล้ว วันนี้เฮาจะได้มาฟังกั๋นเรื่องใหม่ อี่ป้ออี่แม่เน่อ เป๋นข่าวเรื่องจริงอิงนิยายอาตมาภาพ ได้ก้อนมาไว้ ได้เขียนไว้หลายๆ เรื่อง เรื่องนี้เขียนได้ประมาณสักเกิ่งเดือนตี้แล้วเน่อ เรื่องผีคุ้มหลวง อันนี้เป๋นเรื่องเกิดตี้เมืองเหนือเฮา แต่เป๋นเรื่องนิยายก็ว่าแม่น เป๋นเรื่องจริงก็ว่าแม่น แต่เปิ้นบ่ได้อ้างอิงว่ายุคใดนะ เรื่องผีเจ้าคุ้มหลวงเนี่ยเป๋นเรื่องตี้น่าเอ็นดูนะ เป๋นน่าเอ็นดู แล้วก็เป๋นตี้น่าสังเวชเหมือนกั๋น ถ้าอี่ป้ออี่แม่ได้ฟังกั๋นต่อไปเนาะ เพื่อบ่หื้อเป๋นก๋านเสียเวลา เวลามันล้ำมา 14 นาทีละ เดี๋ยวมันจะขาดตังอี่ป้ออี่แม่เนาะ รอฟังข่าว เออ ทักทายไปตังหมู่แม่เหมาะเน่อ อี่แม่บ้านศพจาง แต่วันนั้นเปิ้นก็โทรมา อี่แม่ยังบ่ได้ยินหาพระอาจ๋ารย์ แต่ว่าเณรไอ้เปิ้นเข้าแตนเน่อ วันพูก ปี้น้องตี้ได้ไปร่วมทำบุญบ้านแม่เกยวันนี้ก็จะได้ไปปะกั๋นวันพูกแหม อำเภอเสริมงามเน่อ ไปร่วมเป๊กเณรไอ้นะ อาตมาภาพจะไปตวยละอ่อนจ่างซอเนาะ เออ จ่างซอคณะเสน่ห์กัณฑ์หลง อีโล วันพูกนี่นะ เปิ้นเขาตอนแอแม่ เฮามาฟังกั๋นเรื่องใหม่ อี่ป้ออี่แม่ ต๋อนตี้ 1 กับต๋อนตี้ 2 เน่อ เรื่องผีคุ้มหลวง เรื่องจริงอิงนิยาย อันนี้เกยได้ยินอาจ๋ารย์ยอดเล่าในยูทูบก่อนนะ แต่นั่นเปิ้นก็เล่าเป๋นธรรมดานะ อาตมาภาพมาเขียนเป๋นข่าว อี่ป้ออี่แม่ลองฟังกั๋นเน่อ จะม่วนอย่างใด ม่วนอย่างใด อาตมาอ่าน โอ้ ก็ลักไห้ในใจ๋ มันต๋อนสุดท้ายเปิ้นนะ เออ เอ็นดูอันน้องฟองจันทร์เนาะ โดนแม่เลี้ยงค่ำ สุดท้ายมา เออ ก็ต๋ายในก๋องไฟ จะเป๋นอย่างใด เรื่องอันดับแรก เรื่องต้นฟังหื้อ เรื่องผีคุ้มหลวง เรื่องจริงอิงนิยาย ต๋อนตี้ 1 ต๋อนตี้ 2 ต่อไป โจตนา ขีญาเล่าไว้ แต่ก่อนไทยผ่านได้ 100 ปี๋ จะแต๊บ่แต๊แน่แจ้งสันที มีกาบ่มีบ่ฮู้เก้าต๋น หากมีในปายก็สืบสน ฟังเอาม่วนเพลินเต้านั้น นี่อาตมาเป๋นคนเขียนเองนะ นวนิยายเล่าไปแต่งฝัน อ่านเล่นอยู่บ้าน ปานฟังเรื่องผีคุ้มหลวง ฟังจากในหนัง เลยแต่งเขียนพลาง แก้ง่อมกล่อมเล่น ฟังเน่อฟัง จะได้เข้าเส้นในประเด็นเรื่องนี้ ยังมีป้อเลี้ยงน้ำไข่บอกจี้ จื้อว่าป้อเลี้ยงหนานเมือง อีหลูหนานเมือง เนาะ ป้อเลี้ยงจื้อว่าป้อเลี้ยงหนานเมือง จื้อว่าป้อเลี้ยงหนานเมือง จิ๊นเปิ้นมีนัก ฟักกิ๋นหลายเคียง เป๋นคนรุ่งเรืองสมบัติของเขา จับว่าเมียต๋าย อยู่กับลูกเต้า จื้อว่าฟองจันทร์สาวน้อย ได้ 15 ปี๋ กิริยาเรียบร้อย จ๊างจ๋าจ้างอู้อ่อนนวล แม่มาต๋ายละ มีแต่กำส่วน จี่ลำดวน ก๋ำลังใหญ่นา เนาะ เป๋นสาวน้อยอายุได้ 15 แม่ก็มาต๋ายละ ละยังฟองจันทร์อี่น้อง ก้าป้อเลี้ยงหนานเมือง ก๋ำลังใหญ่นา หงเป๋นสาวจี๋ ญิงเดี่ยวน้องลา แหมบ่เมินมาจากนั้น ป้อเอาเมียสาวรุ่นราวเฟือฟัน อายุ 25 นงวัย ลูกอายุได้ 15 แม่เลี้ยงอายุ 25 ป้อเลี้ยงบ่าวเคิน ย่อมจักเปิงใจ๋ ญิงสาวคนใดก็ใค่เกี่ยวก้อย เป๋นธรรมดาเนาะ ป้อเลี้ยงอี่ลูก สาวไหนก็ใค่ได้ แม่ฮ้างก็ใค่ใก้ แม่ม่ายก็ใค่เอา มาจับใจ๋ว่า ได้สาวรุ่นหิมจะเป๋นเสี่ยวลูกอี้เต๊อะนะ ห่างกั๋น 6-7 ปี๋ 10 ปี๋ ย่อมจักเปิงใจ๋ ญิงสาวคนใดก็ใค่เกี่ยวก้อย ผ่าตัดต่อมาติดต๋ามถ้อย ผ่าตัดต่อก็ผ่อตัดต๋า มาติดต๋ามถ้อย จื้อว่าคำแปงนาดน้อง อายุ 20 ป๋าย มัดใจ๋บ่วงก้อง เป๋นแม่หน้าได้รวมตาง ป้อเลี้ยงจื้อหนานเมือง ลูกสาวจื้อว่าฟองจันทร์ แม่เลี้ยงใหม่จื้อว่าปี้คำแปง แหม เป๋นปี้นะ เป๋นรุ่นปี้อี้เต๊อะ อ่ะ อายุ 20 ป๋าย มัดใจ๋บ่วงก้อง เป๋นแม่หน้าได้รวมตาง หนานเมืองป้อเลี้ยง ตึงห่วงตึงค้าง ป่งใจ๋วาง เจื้อนางกู้ถ้อย ธรรมดาเนาะ ขี้ใหม่มันก็หมาหอมเนาะ อี่ป้ออี่แม่เนาะ เออ ในอะหยังก็เจื้อใจ๋เมียใหม่เหียหมดนี่ ลืมลูกกำลืม และเก่าเดิมทีบ่มีอิงอ้อย อยู่ก๋านไปต๋ามน้ำ กำโบราณเปิ้นเตือนกล่าวย้ำ เจื้อเสืออยู่ถ้ำฮูเดียว สองตั๋วซ้อนสด ย่อมผิดป่องเปียว คมมีดคมเกลียว เมื่อจับบาดต้อง ย่อมจักเป๋นแผล แสบเนื้อจ้องจ้อง กิ่งบ่แป้ฟองต่อต้า เมื่อลูกติดผัวอยู่กับแม่นา ย่อมจักแตกอาแห่งรอย มันเป๋นเรื่องจะเอียดเนาะ ลูกเลี้ยงก็ห่างจากแม่นาได้บ่กี่ปี๋ แน่ เสือตั๋วเดียวอยู่ถ้ำ เออ เสือสองตั๋วอยู่ถ้ำเดียว มันก็ย่อมยากใจ๋ละ เอ้ย แม่เลี้ยงก็จะเป๋นจาใด ย่อมผิดย่อมเถียงกั๋นนะ เหมือนไม้บาดจิ๊น เปิ้นว่าเนาะ เข้าจัดจาดเหมือนหมาดแตงก๋วยนะ นะ เข้าจะลิ้วเหมือนผิวไม้บาด มันอยากจะดออยู่ใก้กั๋น ก็แตงกั๋นพ่อง ตั้งกั๋นพ่อง ว่ากั๋นพ่อง มันน่ะ มันคนรุ่นเดียวกั๋นอย่า นา เมื่อลูกติดผัวอยู่กับแม่นา ย่อมจักแตกอาแห่งรอย คำแปงแม่เลี้ยงเป๋น กั๋นพ่อง ตั้งกั๋นพ่อง ว่ากั๋นพ่อง มันน่ะ มันคนรุ่นเดียวกั๋นอย่า นา เมื่อลูกติดผัวอยู่กับแม่นา ย่อมจักแตกอาแห่งรอย คำแปงแม่เลี้ยงเป๋น กั๋นพ่อง ตั้งกั๋นพ่อง ว่ากั๋นพ่อง มันน่ะ มันคนรุ่นเดียวกั๋นอย่า นา เมื่อลูกติดผัวอยู่กับแม่นา ย่อมจักแตกอาแห่งรอย คำแปงแม่เลี้ยงเป๋น กั๋นพ่อง ตั้งกั๋นพ่อง ว่ากั๋นพ่อง มันน่ะ มันคนรุ่นเดียวกั๋นอย่า นา เมื่อลูกติดผัวอยู่กับแม่นา ย่อมจักแตกอาแห่งรอย คำแปงแม่เลี้ยงเป๋น กั๋นพ่อง ตั้งกั๋นพ่อง ว่ากั๋นพ่อง มันน่ะ มันคนรุ่นเดียวกั๋นอย่า นา เมื่อลูกติดผัวอยู่กับแม่นา ย่อมจักแตกอาแห่งรอย คำแปงแม่เลี้ยงเป๋น กั๋นพ่อง ตั้งกั๋นพ่อง ว่ากั๋นพ่อง มันน่ะ มันคนรุ่นเดียวกั๋นอย่า เมื่อลูกติดผัว อยู่กับแม่น้า ย่อมจักแตกอาแหงรอย คำแปงแม่เลี้ยง เป๋นกั๋นพ่อง ตั้งกั๋นพ่อง ว่ากั๋นพ่อง มันคนรุ่นเดียวกั๋นอย่า เมื่อลูกติดผัว อยู่กับแม่น้า ย่อมจักแตกอาแหงรอย คำแปงแม่เลี้ยง เป๋น ำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา ศรัทธาสาธุชนคนดีตังหลาย ขอสุมาอภัยเน่อ กับปัญหาตางเทคนิคของตางสถานี และก็ตางท่านอาจ๋ารย์เสน่ห์กาหลง ตี้ออกอากาศแล้วก็มีปัญหาเรื่องสัญญาณ สัญญาณออกอากาศบ่เสถียร มีปัญหาก็คือมันขาดไปเป๋นช่วงเนาะ อาตมาก็เลยว่า ต๋อนนี้สลับมาเป๋นลิงก์ของอาตมา ติดต่อโทรไปหาท่านอาจ๋ารย์เสน่ห์กาหลง ว่าจะหื้อท่านอาจ๋ารย์เข้ามาตางวิธีอื่น เข้ามาตางวิธีอื่น ก็เข้ามาอาจจะใจ๊โทรศัพท์ของอาตมา ฮับสัญญาณจากท่านอาจ๋ารย์เสน่ห์กาหลง แล้วก็มาออกหื้อศรัทธาเนาะ แต่ต๋อนนี้ติดต่อไปท่านอาจ๋ารย์เสน่ห์กาหลงยังบ่ฮับสายอาตมากำเตื้อ เดี๋ยวรอสักคาลู่สักกะลำเนาะ สักกำ ถ้าเปิ้นติดต่อมา ก็จะได้หื้อท่านอาจ๋ารย์เปิ้นได้มาปบปะกับศรัทธาญาติโยม คงจะเป๋นตี้สัญญาณอินเทอร์เน็ตเนาะ ในพื้นที่ของท่านอาจ๋ารย์ น่าจะมีปัญหาว่ามันบ่ชัดเนาะ อันนี้น้องเจเจ น้องเจเจว่าอย่างใดเอ่ย มีปัญหาเรื่องอะไร น้องเจเจว่าอย่างใด ฮับสัญญาณได้แล้วยัง ครับ ครับ พร้อมแล้ว มีปัญหาเรื่องหยังครับ อ๋อ เพลงแหละ มันจะเป๋นเพลงว่า ท่อนแหบ ปิดตี้ไมค์เอคโคครับ ปิดตี้ผมบอกนั่นน่ะ มันก้องครับ อ๋อล่ะ ตั๋วใดบ่ฮู้ เดี๋ยวก่อนเด้อ มา ตั๋วสองไมค์อะ ตั๋วตี้ผมสอน โอเค โอเค เดี๋ยวก็ลองเช็คก่อนเด้อ ต๋อนนี้มาแล้วยัง ดีแล้วยัง อ๋อ ตั๋วแดงนี่ก้านี่ แดงตะลึงนี่นี่ โอ้ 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 น่ะ เขาเอาไปใจ๊หยังก็ เขาเอาไปใจ๊งานวันนั้นน่ะ เขาถ้าจะเปิดหื้อเนาะ โอเค ปิดแล้ว ได้แล้วเนาะ ปิดแล้ว เออ อีกอะ เออ มีช่างเทคนิคอยู่ตี้อันเจียงใหม่ยังแควนน้อยเนาะ ขอบคุณเน้อเจเจ สาธุ น้องเจเจว่ามันเอ็กโคล้ำไปน่ะ เออ ดีกั๋นเนาะ เจเจเนาะ ได้จ้วยกั๋นผ่อ อาจ๋ารย์บ่ฮู้ เขายืมไปอันหยังก็ เขายืมไปอันใจ๊งานกับอันงานทำบุญหาแม่โยม ก็ยายพรจะฟั่งโทรมาหยังเตื้อ ฮะ เอ๊ะ ลึกตาน่ะ ยายพรนี่หยัง หืม ก็นะ โทรหาอันท่านเสน่ห์ เออ ไฟฟ้าดับจะบ่นนี่บ่ อ๋อล่ะ โอเค ไฟฟ้าเปิ้นดับเนาะ เจ้า โอเค ไฟฟ้าดับจะบ่นเลยพร มืดจึ๊กจื๋อนี่ โอ้ โอเค อันได้ละ ได้ละ จ้ะ สาธุ อ่ะ ไฟฟ้าบ้านท่านอาจ๋ารย์เสน่ห์ดับ มามืดตึ๊ดตื้อ เออ เนาะ ได้เห เหตุผลละ ว่าทำไมสัญญาณเน็ตมันดี ไฟฟ้ามันดับ ศรัทธา ก็จะพยายามอยู่ พยายามแหมกำ ถ้าเปิ้นฮับสายก็จะถามว่า เปิ้นจะเข้าตางนี้ได้ก่อ ถ้าบ่ฮับก็แล้วไปเนาะ เนาะ ก็เป๋น บางครั้งมันก็มีปัญหาอย่างเอี้ยนะ ศรัทธา เพราะว่ามันเป๋นเรื่องตางเทคนิคนะ เทคนิคของ บ่าเดี่ยวนี้อินเทอร์เน็ตมันก็เป๋นระบบไฟ ระบบอย่างต่างๆ ผสมผสานกั๋นไป ไฟฟ้าก็มีส่วนเกี่ยวข้องอย่างเนี้ยเนาะ ไฟฟ้าดับ ท่านอาจารย์ก็เลยมีปัญหาว่า เน็ตเปิ้นหลุด บ่สามารถจะสื่อสารอู้จ๋าได้ โอ้ ถ้าจะ ค่ะ ไม่สามารถติดต่อเลขหมายปลายทาง โอเค ไม่เป๋นไร อันก็ออกแตนเปิ้นไปเนาะ ศรัทธา ขอสุมาอภัยกับศรัทธาตี้ โอ้ ก่ำลังติดต๋าม ม่วนนันสันเล้าอยู่ ก็เสียงกับสัญญาณก็คลุกคลักติดขัดไปเหีย วันนี้นะ ก็เป๋นอีกวันนึ่งเนาะ ศรัทธาญาติโยมตี้บรรดาพระนักจัดรายก๋านและศรัทธาญาติโยมคลื่นสีขาวจังหวัดลำปางของเฮา ได้ไปมุทิตาร่วมงานกับลูกเณรนะ ซึ่งจริงๆ แล้วครบวันอุปสมบทตั้งแต่ปี๋ก่อนละ แต่เนื่องจากว่า โอ้ บ่ได้ฤกษ์ยังบ่งาม ยามยังบ่ดีเตื้อ ได้ขยับมาจ๋นออกพรรษาเนาะ ออกพรรษาแล้ว กฐินทานแล้ว ก็จะมีก๋านอุปสมบทสำหรับลูกเณรไอ้ ลูกเณรไอ้นี่ก็เป๋นผู้ตี้ทำงานใน เป๋นนักศึกษา เป๋นพระนิสิตของวิทยาลัยสงฆ์นครลำปาง แล้วก็เป๋นนักจัดรายก๋านตวยกั๋นนี่ตวย เจริญปอนแม่น้อม เออ ก็ได้เบอร์โทรอันเสน่ห์กาหลง เออ ว่าได้เตื้อ ก่อนนี้เฮาจัดรายก๋านอยู่ เออ เอาจด เอาจดเหีย 095 ฮะ 095 จดเร็วตันก่อ 095 95 จัง 828 828 3967 3967 โอเค สาธุเน่อ อ่ะ โทรหากั๋นเอง ลูกเณรไอ้เป๋นเณรตี้มีความตั้งใจ๋ศรัทธา เป๋นเณรใหญ่ละเนาะ คืออย่างตี้บอกนะ ต๋ามอายุก็อุปสมบทตั้งแต่ปี๋ก่อนละ ก่อนพรรษาได้ละ แต่เนื่องจากว่ารอโอกาส รอเวลา รอจังหวะโยมป้อโยมแม่ตวย ความพร้อมของครูบาอาจ๋ารย์ตวย ก็ได้ขยับเลื่อนมา มีผลงานในเรื่องของก๋านจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ตี้วัดวาอารามตี้เปิ้นไปอยู่ ไปอาศัยอยู่ตวยนั้น หลายตี้หลายแห่งตี้เปิ้นไปอยู่ ก็ได้ฮับความชื่นชมว่าเป๋นเณรตี้มีวุฒิภาวะความเป๋นผู้นำเนาะ ทำก๋านทำงานไว้วางใจ๋ได้ มีความเสียสละ ก๋านอู้ก๋านจ๋ากั๋นก็มีความนอบน้อมอ่อนน้อมถ่อมตน โอ้ จัดรายก๋านแม่ออกศรัทธาชอบปะโถ ศรัทธาตี้ลำปาง 106.50 เมกะเฮิรตซ์ เวลาลูกเณรออกนี่ โอ้ ญาติโยมโทรเข้าไปรายก๋านเยอะแยะ เปิ้นมีโยมแม่เยอะ เยอะกว่าอาตมาเนาะ เพราะหนุ่มกว่าเลยมีแม่เยอะ อาตมาบางเตื้อก็มีโยมปี้โยมน้อง ว่าไปเนาะ อายุเต้ากั๋นก็มีตี้ฟังธรรม แต่ลูกเณรนี่ส่วนใหญ่ก็คือแม่หมดอะ เออ เพราะว่าอายุรุ่นราวคราวเดียวกับโยมแม่เปิ้น เป๋นส่วนใหญ่ตี้ฟังรายก๋าน ก็วันนี้ พรุ่งนี้จะบ่ได้ไปร่วมงานกับเปิ้นนะ วันอุปสมบท เนื่องจากว่าจะได้เดินทางไปจังหวัดนครสวรรค์ ไปส่งหลานสาวรายงานตั๋ว เปิ้นสอบอัน ธ.ก.ส. ได้บรรจุตี้นครสวรรค์ ก็จะปาเปิ้นไปส่ง ไปรายงานตั๋วเหียกำเนาะ เป๋นขวัญเป๋นก๋ำลังใจ๋หื้อลูกหื้อหลาน จึงบ่ได้มาร่วมงานของลูกเณร วันนี้ก็เลยถือโอกาสไปร่วมกิจกรรมตี้อันวัดแม่เกยนะ วัดแม่เกย โอ้ เปิ้นม่วนนันสันเล้ากั๋นเน่อศรัทธา โอ้ แม่ออกศรัทธาเต๋มวัดเต๋มวา พ่องก็ไปฟังซอเนาะ ไปฮอมแล้วก็ไปฟังซอกั๋นเนาะ นั่งปะลำผามเต็นท์ตี้เปิ้นอันตั้งอันซอไว้เนี่ยนะ เวทีจั่งซอไว้นี่เต๋มไปเลย คนเป๋น 200-300 คน เปิ้นศรัทธาไปนั่งฟังซอวันนี้ จันทิพย์พันนี เปิ้นมาเป๋นจ้างซอหื้อกับงานอุปสมบทเนาะ งานบรรพชาอุปสมบทลูกเณรธีรพล ทาอาสาในวันนี้ ก็ต้องขอแสดงความยินดีเนาะ กับครอบครัวของลูกเณร ลูกเณรไอ๊ ธีรพล ทาอาสา โยมป้อโยมแม่ของเปิ้น แม่ยุพิน โยมป้อยังจ๋ำบ่ได้ โยมแม่ยุพิน โยมป้อ ตลอดเถิงผู้เป๋นครูบาอาจ๋ารย์นะ ตี้ได้สัทธิวิหาริก ตี้มีความตั้งอกตั้งใจ๋ทำงานเพื่อพระศาสนา เพื่อก๋านงานของคณะสงฆ์ เพื่อสนองงานครูบาอาจ๋ารย์ เปิ้นเก่งหลายอย่างหลายด้าน อย่างตี้บอก ด้านก๋านศึกษาก็ฮ่ำก็เฮียนวิทยาลัยสงฆ์นครลำปาง ในชั้นปริญญาตรี ทราบว่าจะเฮียนต่อปริญญาโทอยู่เนาะ อันนี้ก็ถือว่า โอ้ ความตั้งใจ๋ในก๋านศึกษาก็ดี อยู่ตี้วัดแม่เกยหั้นก็จ้วยครูบาอาจ๋ารย์เปิ้นพัฒนาวัดวาอาราม ดูแลลูกเณรตี้ น้องเณรตี้น้อยกว่า อายุน้อยกว่านี่ ลูกเณรไอ๊ก็ได้ดูแลอุปถัมภ์จ้วยกับครูบาอาจ๋ารย์ จึงบ่แปลกว่าเป๋นตี้ฮักของครูบาอาจ๋ารย์ เปิ้นจัดก๋านจัดงานหื้อกับลูกเณรอย่างสมเกียรติอย่างสมศักดิ์ศรีเนาะ บ่เต้าแต่นั้นก็มีศรัทธาตี้เปิ้นฟังรายก๋านตี้ลูกเณรจัดอยู่ตาง 106.50 เมกะเฮิรตซ์ ก็ได้ติดต๋ามลำตวยมาร่วมเป๋นเจ้าภาพ บางพ่องก็เอาหย่าม บางพ่องก็เอาสัง บางพ่องก็เป๋นเจ้าภาพจ้างซอหื้อกับลูกเณร โอ้โห สุดยอดเนาะ วันนี้หันศรัทธาญาติโยมไปร่วมกิจกรรมแล้วก็ดีใจ๋กับลูกเณร ดีใจ๋เนาะ ในฐานะตี้ลูกเณรก็เป๋น ถือว่าเป๋นลูกคนนึ่งนะ เป๋นลูกคนนึ่งตี้ทำงานร่วมกั๋นมา อาตมามีก๋านมีงานนี่เปิ้นก็มาจ้วยตลอดเน่อ ศรัทธาญาติโยม วันนี้เป๋นวันดา บ่าเดี่ยวนี้ก็ศรัทธาญาติโยมปี้น้องจาวบ้านเปิ้นก็ม่วนนันสันเหล้ากั๋นนะ ม่วนนันสันเหล้าได้มีก๋านงานด้านบันเทิงเนาะ มีหยังพ่องก็บ่ฮู้ บ่ได้อยู่ตวย ทราบว่าจะมีแผวลำวงปุ้นเอวอะ ปี้น้องศรัทธาจาวบ้านเปิ้นอยากม่วนอยากนัน เป๋นก๋านเป๋นงานรื่นเริงเนาะ งานบวชนาค มันเอานาคแก้ว แต่ว่าก็บ่เอานาค เพราะหันแต่เจ๊านี่ก็คือลูกเณรก็ใส่ชุดของสามเณร ต้องมาบรรพชาแหมใหม่เนาะ ถือว่าเข้าพิธีอุปสมบทไปเลย จากเณรก็เป๋นตุ๊เจ้าไปเลย งานอุปสมบทก็จะมีวันพรุ่งนี้ ศรัทธาญาติโยม พรุ่งนี้แล้วเนาะ เวลาก็ตั้งแต่ 9 นาฬิกาเป๋นต้นไป ศรัทธาญาติโยมก็ไปสู่วัดวาอาราม วัดแม่เกย ครูบาอาจ๋ารย์ก็จะได้มาประกอบพิธีตางศาสนา หลายคนวันนี้ก็อู้กั๋นว่า เออ วันพูกก็มาแหมอยู่ วันพูกจะเอาโรงทานมาเน่อ ต้านอาจ๋ารย์ว่า เออ นะ ก็ขอบคุณครับโยมแม่โยมป้อตังหลายตี้ โอ้ จิตใจ๋ดีงาม อยากจะสนับสนุน อยากจะจ้วยเหลือลูกพระลูกเณรเนาะ สร้างเสริมส่งเสริมส่ง หื้อก๋ำลังใจ๋เปิ้น หื้อได้มีก๋ำลังใจ๋อยู่ฮับใจ๊พระพุทธศาสนา วัดวาอารามถ้าขาดซึ่งพระภิกษุสามเณรศรัทธา โอ้ ก็ยากนะ ในก๋านตี้จะเผยแผ่น้ำธรรมคำสอน พระเณร 100 รูป 100 องค์ จะมีสักกี่รูปกี่องค์ตี้ใส่ใจ๋สนใจ๋เป๋นจิตอาสาเสียสละมาจัดรายก๋านตางวิทยุหื้อความฮู้กับศรัทธาญาติโยม บางพ่องก็ใค่หื้อแต๊ แต่ว่าบ่มีทักษะในก๋านสื่อสาร ก๋านอู้ก๋านจ๋าต่างๆ บางพ่องมีความฮู้เป๋นคนเก่ง แต่ว่าอู้บ่ค่อยเก่ง บางพ่องก็กึ๊ดว่าต้องอู้เก่งเถิงจะจัดรายก๋านได้ จริงๆ แล้วก็บ่ใจ้ ศรัทธาญาติโยม อู้ไปต๋ามตี้เฮามีความฮู้นั้นนะ อู้ไปนะ เหมือนกับว่าเฮานั่งอู้กับญาติโยม อู้กับศรัทธาต่างๆ นั้นน่ะ ก็ใจ๊เทคนิคอย่างเดียวกั๋น แต่บางคนเปิ้นบ่เกยจัดรายก๋านก็ประหม่า บ่ค่อยกล้า ตื่นเต้น กั๋วผิดกั๋วถูกสะปะเนาะ ลูกเณรนี้ก็ตั้งแต่อันปี๋ตี้มีก๋านทำบุญตักบาตร เข้าปฏิบัติธรรมวิปัสสนากรรมฐานตี้วิทยาลัยสงฆ์นครลำปาง จ๋ำบ่ได้ว่าปี๋ใด แต่ว่าอาตมาไปจ้วยเป๋นปี๋แรกปี๋นั้น ก็มีก๋านถ่ายทอดเสียงเนาะ ถ่ายทอดเสียงก๋านทำกิจกรรมตี้วิทยาลัยสงฆ์นครลำปาง ออกอากาศไปในเครือข่ายของสถานีวิทยุของวิทยาลัยสงฆ์ตวย ของคลื่นสีขาวตวย เมื่อมีก๋านถ่ายทอดก็ต้องสลับสับเปลี่ยนกั๋นอู้ บางครั้งบางทีนี่โฆษกพิธีกรอิดกั๋นเนาะ ก็เลย เอ้า ลูกเณร ต๋อนนั้นก็ยังบ่กล้าเตื้อ แต่ก็ได้ฮับโอกาส แกก็ทำหน้าตี้ได้ดี โอ้ อู้จ๋าอย่างมีน้ำเนียงเสียงธรรม เสียงปากนี่นุ่มนวลชวนฟังศรัทธา บ้านเฮาถ้าภาษาของศัพท์ของตางก๋านจัดรายก๋านว่าเสียงมีน้ำหนัก มีพาวเวอร์ มีพลัง แล้วก็ก๋านอู้จาก็มีจังหวะจะโคนตี้ดี เป๋นคนนิ่ง มีสมาธิดีในก๋านสื่อสาร ตี้สำคัญคือมีความฮู้รอบด้านนะ อู้เรื่องโน้นเรื่องนี้ สามารถไหลไปต๋ามน้ำได้เนี่ย ตั้งแต่หั้นมาก็เป๋นตี้แมวมองของครูบาอาจ๋ารย์เนาะ พระนักจัดรายก๋าน หื้อได้เข้าร่วมทีมพระสงฆ์เผยแผ่พระพุทธศาสนาในนามของคลื่น 106.50 เมกะเฮิรตซ์ ก็แบ่งเวลาหื้อเปิ้นจัด บางเตื้อบางทีครูบาอาจ๋ารย์ตี้เป๋นเจ้าของรายก๋านในช่วงนั้นๆ บ่สะดวกตี้จะจัด ก็หื้อลูกเณรไอ้ธีรพล ทาอาสาจัดเนาะ อย่างอี้นะศรัทธา ก็เป๋นสิ่งตี้มหัศจรรย์เหมือนกั๋น จริงๆ แล้วเนาะ โอ้ เณรวัยวุฒิคุณวุฒิอย่างอี้นี่เก่งอย่างอี้ ถือว่าเป๋นบุคคลตี้มีทักษะดี มีความพิเศษ ความจริงครูบาอาจ๋ารย์ตี้จัดรายก๋านตวยกั๋นปัจจุบันนี้เนาะ อย่าง ผอ. คลื่นสีขาวนี่ ต้านอาจ๋ารย์ก็สนใจ๋ในก๋านทำงานด้านก๋านเผยแผ่มาตั้งเป๋นสามเณรนะ ต้านอาจ๋ารย์สาธิต ธีระปัญโญเหมือนกั๋น ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อันนี้ก็สนใจ๋มาตั้งแต่เป๋นพระหนุ่มแล้ว สนใจ๋งานด้านก๋านเผยแผ่ ด้านวิทยุต่างๆ สมัยก่อนนี้อัดเทปไปส่งสถานี วิ่งไปส่งเปิ้น เสี้ยงก้ารถก้าน้ำมันไปส่งก็อดเอา ส่งกั๋นศรัทธา อัดเทปไปส่งสมัยก่อนนู้นน่ะ ก็ทำกั๋นตั้งแต่เป๋นรุ่นสามเณรมา อย่างลูกเณรไอ้นี่ก็ถือว่า อนาคตไปหน้านี่ถือว่าเป๋นหลักหื้อได้นะ เป๋นหลักหื้อคนหนุ่มคนก๋ำตี้จะเข้ามาจัดรายก๋านได้ ตวยกั๋นได้ ปัจจุบันนี้ต้านอาจ๋ารย์เสน่ห์ กาหลงก็ดี ตุ๊ปี้เก๋ก็ดี ก็เป๋นปี้เลี้ยงหื้อนะ เป๋นครูบาอาจ๋ารย์หื้อ คบหากับลูกเณรนี่ก็เอาเป๋นลูกศิษย์ลูกหา บางครั้งไปเตสน์สามธรรมาสน์ตวยกั๋น ลูกเณรนี่บ่ค่อยตันเปิ้น เพราะว่าสองต๋นนั้นเปิ้นอยู่ตวยกั๋นมาเมินแล้ว ใส่กั๋นปุ๊บเปิ้นก็ฮู้ว่าจะอู้อะหยังแล้วนะ บางครั้งลูกเณรก็อ้าปากกอวอรอเปิ้น แต่ว่าหน้านี่บ่แน่แล้ว ศรัทธาอยู่ตวยกั๋นไปเมินๆ เนี่ย สามธรรมาสน์ก็จะมีต้านตุ๊ปี้เนาะ วันพูกก็ตุ๊ปี้ไอ้ละเนาะ ศรัทธา ตุ๊ลูกตุ๊ปี้ไอ้ละ วันพูกนี้นะ วันพูกนี้บ่ายโมง บวชเสร็จเรียบร้อย อุปสมบทเสร็จเรียบร้อย ก็เป๋นตุ๊ลูกแล้ว ศรัทธา กำนี้ก็มีตุ๊ลูกนะ ศรัทธาอี่ป้ออี่แม่จะมีตุ๊ลูกแหมนึ่งองค์ ตุ๊ลูกไอ้นี่ ไอ้แปลว่าน้ำแข็งเนาะ บ่ใจ้หั้นนะ ไอ้นี่น้ำแข็งใจ๋เย็น ตั๋วเปิ้นก็ล่ำดี ปะโธ่ ศรัทธา เสียงน้ำเนียงเสียงธรรมเตสน์นี่ เล่นเสียงนี่ โอ้ นุ่มนวลกังวานชัดเจนเนาะ วันหน้าก็คงจะได้แบ่งปันเวลาในคลื่นสีขาว หื้อกับตุ๊ใหม่ตี้จะเกิดขึ้นเนี่ย คลื่นลูกใหม่จะได้มาทำงานกับครูบาอาจ๋ารย์ ในคลื่นสีขาวเฮานี้ ศรัทธาญาติโยม ถ้าอยู่ตวยกั๋นไป ทำกิจกรรมตวยกั๋นไปนี่เนาะ ครูบาอาจ๋ารย์เปิ้นฮู้จักมักคุ้นไป มันก็จะกว้างขวางออกไป พื้นที่ก๋านทำงานก็มีเยอะขึ้น แต่ก็ต้องมี เปิ้นว่าต้องมีจิตอาสา ทำงานกั๋นเป๋นกลุ่ม ทำงานกั๋นเป๋นทีม ถ้าอยู่ในกลุ่มในคลื่นในอะหยังเดียวกั๋น โอ้ เอาแต่ส่วนตั๋วมันก็ยังว่าน่ะเนาะ บางครั้งบางทีมันก็ต้องมีก๋านมีงานของคลื่นสีขาว ไปร่วมด้วยจ้วยกั๋น อย่างต้านอาจ๋ารย์เสน่ห์ กาหลงนี่ ตุ๊ปี้เก๋นี่ เวลามีงานของคลื่นสีขาว เปิ้นก็ไปจ้วยเหลือตลอด หล่อเตียนกาหยังกาเนาะ ปาศรัทธาญาติโยมไป ลูกเณรไอ้ก็จะเป๋นอีกคนนึ่งตี้นำกิ๋นนำตาน นำศรัทธาอี่ป้ออี่แม่ตังหลายสร้างบุญสร้างกุศลต่อไปตังหน้า ไปร่วมบุญกั๋นเน่อเนาะ อันนี้ก็เป๋นงาน ถือว่าเป๋นงานของหมู่เฮานะ บ่จะไปกึ๊ดว่า โอ้ อันนี้ลูกใผบ่ฮู้ เปิ้นมาบวชเนาะ เปิ้นก็มาบวชในพุทธศาสนา ก็เป๋นโอกาสของศรัทธาญาติโยมตี้จะได้เป๋นเจ้าภาพเจ้าศรัทธา โดยป้อแม่เปิ้นได้อุปัฏฐากอุปถัมภ์สามเณรองค์นึ่ง หื้อได้เป๋นต๋นเป๋นองค์ เฮาได้ฮ่ายได้ฮอม บางพ่องก็ฮอมหย่าม บางพ่องก็ฮอมอะหยัง ของชำร่วย เป๋นกระเป๋าเนาะ กระเป๋าหนังอย่างดี หรือว่าสังข์ต่างๆ ตี้จะถวายตานแก่ครูบาอาจ๋ารย์เนี่ย ศรัทธาก็เป๋นเจ้าภาพร่วมกั๋น ก็ขออนุโมทนากับศรัทธาญาติโยมเน่อ ศรัทธา ขอบคุณทุกท่านทุกคนเป๋นอย่างสูง เจริญพร เจริญพร ดับปิ้ง ดับปิ้ง ขอบคุณแม่ชวนชมพูแก้วปะกั๋นแต่เจ๊า โยมแม่ถวายก้าน้ำก้าไฟมา ป้อสมชายแม่แสงแก้วกาใจ พร้อมกับครอบครัวก็ได้ร่วมบุญร่วมกุศลถวายปัจจัยมา แม่บัวขี้ทะโปถวายหื้อใจ๊ส่วนตั๋วต๋ามสบายเต๊อะละ ขอบอนุโมทนาบุญ แม่ย่าเลียบวังสมบัติก็ถวายมา โยมแม่ชื่น ชื่นพานทองรัตน์ บ้านศรีดอนชัยก็ถวายมา และจ่มว่ากำนี้ห้ามขึ้นหลังคาแหม ป้อแก้วมา แม่แก้วดา อุดเลิศ บ้านศรีดอนชัยก็ถวายเป๋นก้าใจ๊จ่ายมา แล้วใผบ่ฮู้เขียนกาว่าพิเศษบ่ดายเน่อ สาธุเน่อ โยมแม่ลายผาบเตจ๊ะ เจริญปอนอี่แม่ เจ้า ขอฮ้องแม่สัก 100 ได้ก่อ อ๋อ ลูกเณรไอ้กา เจ้า ตู้ใหม่อะ ตู้ใหม่เนาะ ได้ก่าแม่ เดี๋ยวก่อนเน่อ เจ้า วันแม่ 100 น่ะ แม่ทำบุญร่วมตวย แม่ลายผาบเตจ๊ะ เจ้า ร่วมบุญ 100 เน่อ ตู้ใหม่เน่อ ตู้ใหม่ 100 สาธุเน่อแม่เน่อ เอา ถ้าหามาเอากับมา โทรหาแม่เน่อ เจ้าแม่ ได้เลย เจ้า เจ้า สาธุ ไหว้สาเจ้า ศรัทธาญาติโยม ต๋อนนี้ได้ฮับทราบข่าวดีจากหลวงปู่ว่า ปี๋นี้เนาะ ปฏิทินได้เริ่มผลิตแล้วเน่อ ปฏิทินเริ่มผลิตแล้ว ก็ใผจะสั่งจองปฏิทินก็คงราคาเดิม เจริญปอนแม่ แม่ศรีธร เจ้า แม่ฟังลูกอยู่เน่อ ดีแล้ว ฟังไปเน่อ ฟังไปเมินๆ เน่อ ฟังติ๊กๆ อะ เออ ฟังติ๊กๆ เออ เปิดติ๊กๆ อะ เออ เจ้าแม่ เออ วันตี้ 20 ไปแล้วเนาะ ฮะ วันตี้ 20 จะไปปฏิบัติธรรมแล้วเนาะ เออ วันตี้ 20 นี่ซ้ำได้ไปเตื้อแหม เมื่อวันตี้ 21 เปิ้นนิมนต์ฉันเจ้า 21 บ่ายไปแม่ อ๋อ เออ เออ ดีละ ดีละ เจ้า ไปละ อ่ะ สาธุเน่อ เจ้า อยู่ดีมีสุขเน่อ เจ้าแม่ เจ้า สาธุ สาธุ เจ้า เจ้า อันตะกี้หลุดไปแหมเมาะ สายตี้หลุดไป 7160 เอามาแหมใหม่ 7884 อ่ะ เจริญปอน อี่แม่ 7884 ใผ แม่ซิมนะจ๊ะ เออ แม่ซิม แม่ซิม แม่ซิมก็ถวาย ปฏิทินปัจจัย แม่ใบในลูกใน เออ ใบบ่ได้ เปิ้นเป๋นเล่ม ดี ใบเดียวก็ได้เดือนเดียวอะกะ ฮะ เจ้า เอาแม่เล่ม เจ้า เอาปี๋แล้วแม่ตี้เล่ม 100 ก่อนเนาะ เออ ฮะ เล่ม 100 บ่ฮู้ว่าก็ หื้อรางวัลพ่องอันนั้นก้า เป๋นหยังวะ เออ บ่เป๋นหยัง เออ เออ สาธุ สาธุ บ่ว่ากั๋น ปฏิทิน 30 แม่ซื้อ 100 ก่อน ซื้อแป๋งตะ เจริญพร แม่พัดชัยเมืองชื่น เจ้า ไหว้สาเจ้า อาจ๋ารย์ เออ ยังจ๋ำเบอร์กั๋นได้อยู่ก้า ได้ก้า แม่จ๋ำอยู่ในสมองนี่นะ นั่นแหละ แหละ แหละ เอ๊ะ จะได้จดอีกยังอะ จะไปกิ๋นแก๋งฟักละสักวันก่อน มาเลย มาเลย ฟักละ บ่ใจ้โป่งกำเตื้อ ฮะ เออ ตะ เออ มันแน่ มันน่ะ 17 18 มัน แล้งแหมหน้อยเปิ้นเนาะ เออ เออ แน่ โอ้ เปิ้นบวชนี่ เออ เป๊กนี่ไหนเนาะ อี่แม่บ่ได้ไป โอ้ นากะ มาลูก ตุ๊อัดกะอันจวนเปิ้นจวนไปนั่นแหละ มันน้องอ่อนเกี่ยวข้าววันนี้ แม่ไปเกี่ยวข้าวเหีย โอ้ แน่ เกี่ยวข้าวก็ได้กะนี่ ได้กะ วันพูกก็จะตี๋ โอ้ เจ้า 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 โอ้ เสียดายเด้อเนาะ อยากจะได้ฮอมเปิ้นแล้วแหน่ เออ ดีแล้ว ดีแล้ว ปะอันวัดบ้านแก่นปุ้นนี่ โอ้ อ่ะ สาธุแม่เด้อ เจ้า อ้าว ปันกั๋นคนเล็ก อาจารย์ คน อาจารย์หายออกแขนนะ เออ ดีขึ้นแล้วแม่ ลึกได้พ่องละ โอ้ ดีอะ บุญกับบุญอยู่ ลึกได้พ่องละ จะลึกแหมอะ แม่สุแก้ว ศิลาพร ไหว้สาเด้อเจ้า เจ้าแม่ เจ้า ติดต๋ามตลอดเด้อ ปฏิทินนั่นน่ะ แม่สุแก้วจะจองห้าเล่มเด้อ แม่สุแก้วห้าเล่ม อ่า ได้เลย เจ้า จองตั้งแต่เนิ่นเนี่ยเด้อ เจ้า ไปโอนไปมาลุนเด้อ เจ้า ห้าเล่ม เจ้าแม่ เจ้า ถ้า โอ้ ฟังไลฟ์สดตะกี้ โอ้โถ แม่หม่อนนั่นน่ะ 93 อะ สมบูรณ์แข็งแรงนะเจ้า โอ้โห เออ เออ เตรียมตั๋วพร้อมหมด เจ้าแม่ โอ้ เป๋นสุข เป๋นสุขโตย โอ้ เจ้า สุขอกสุขใจ๋ สุขภาพเปิ้นแข็งแรงอย่างอี้ โอ้ เจ้า เปิ้นปล่อยวางหมดนะเจ้า เจ้าแม่ โอ้ กิ๋นตานติ๊กๆ โอ้ ชอบใจ๋เด้อ เจ้า เจ้า อยากไปสาเด้อ ท่านนะ เจ้า เจ้าปู่ ครับปู่ เจ้า สาธุ สาธุเด้อเจ้า แม่ จะไปฟังบอกราคา เจ้าปู่ครับ เออ ปฏิทินนี่ยังก๋ำหนดราคาบ่ได้นะ ถ้าแล้วนี่มันต้า เดี๋ยวนี้อันค่าใจ๊จ่ายมันน่าจะสูงขึ้น แต่ว่าเดี๋ยวค่อยบอกเนาะ ศรัทธา หลวงปู่เป๋นห่วง กั๋วบอกว่าเต้าเก่าถ้าแล้วนี่ ฮู้สึกว่าเต้าเก่าถ้าแล้วนี่ก็ขาดทุนอยู่ถ้าแล้วนะ บ่าเดี่ยวนี้ก็ต้องดูก่อนว่ามันจะราคาเต้าใดเนาะ ศรัทธา แต่ว่าบอกศรัทธาไว้ก่อนว่าผลิต หลวงปู่ก็ทำเหมือนเดิมเนาะ เปื้อจะหื้อศรัทธาได้ปู๋จาไป ไปดูไปไว้ใจ๊นะ มีงานบุญงานกุศลงานมงคลอย่างต่างๆ ก็จะได้ดู เจริญปอน แม่ ไหว้สาเจ้า ท่านอาจารย์ เจ้าแม่ ปีแล้วก็นี่แม่ก็ตื้มได้วะนะ เอา แม่เอาเล่มนะเจ้า อัน ปี๋นี้นะ ปี๋นี้นะ ได้ของก็ใบ้บ่ฮู้เตื้อแม่ ต๋อนนี้ก่ำลังสั่งทำว่า รอว่าเขาจะหื้อทำเล่มละเต้าใดอยู่ เพราะว่าเขาก็บอกว่ามันแปงขึ้นอี้นะ ตึงสะปะสะเปดเขาก้า มันจะได้ราคาเดิมบ่ได้ ปี๋แล้วก็ขาดทุนอยู่ ถ้าสมมุติว่าถ้าได้ก็เอามา อันแม่ปานีนะเจ้า เจ้าโยมแม่ เอาไปหื้ออยู่แล้ว เฮานี่จะเอามา ซื้อมาเลย จะได้บ่มีปัญหา บ่จ๋อง ซื้อมาแล้ว สตางค์มัน บาทนี้เตี้ย เนาะ โอ้ บาทนี้เตี้ย ปุ้นละ เจ้า ได้ของก็ใจ๋ เออ ต๋อน ได้ของก็ใจ๋อะเนาะ ใจ้ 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 เอามาแม่ปานีนะเจ้า เจ้าแม่ ราคาเต้าใดโยม สาธุเจ้า เจ้า เจ้า ไหว้สาเจ้า เจริญปอน แม่ย่าเหรียญ ทาตายุ อันแม่ ตะเจ้าแม่ไลน์หา แม่ว่าจะฮอมบ้านบวชนี่ให้นะ อ๋อ แม่จะฮอมเต้าใดเด้อลูก จะโอนไปหื้อเปิ้นเอา อันแม่จะฮอม 100 แม่สมศรีจะฮอม 200 แม่เหรียญ 100 แม่สมศรี 200 แม่สมศรี 200 แม่ไลน์หาตะเจ้านะลูก ใจ้ ใจ้ หันละ หันนี่แม่ไลน์หาอยู่ ตุ๊ลูกก็ใช้แป๋ง เออ จ้ะ สามอันเน่อ ปฏิทินสามเล่มนะ เดี๋ยวถ้าหลวงปู่ทำก่อนเนาะ ราคาตะหื้อ หัวตะหื้อก็ตึงเอา เจ้า สาธุ เอาเล่มนี้แม่จะโอนไปวันพูกก่อนเน่อ เจ้าแม่ เจ้า สาธุ สาธุ เจริญปอน แม่แก้ว กันทะวัง เด้อ ฟังอยู่เด้อ ฟังอยู่เน่อ ฟังกับอี่ป้ออยู่เน่อ เจ้า ฟังกับอี่ป้ออยู่ เออ อี่ป้อยิ้มหยี่ ยิ้มหยี่อยู่ฮิมหั้นแล้ว เออ นี่ละ แกงมาทั่วแล้ว วันเดียวนี่เขามาเปิด เด้อ บ้านโศกก็มี เจ้าแม่ บ้านโศกก็มีแม่นี่เด้อ เออ ล่ะ เออ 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 แล้ววันนั้นอาตมาเห็นเนาะ เออ เฮาจะมาก็จะไปบอกตุ๊ว่าคนมาหลายเนาะ เจ้าแม่ เจ้า เจ้า เออ สบายดีแล้วเนาะ สบายดีแล้วแม่ วันนั้นลงมาก็ไปเยี่ยมแม่ดวงดีอยู่แม่ อ๋อ ไปเยี่ยมแม่ดวงดีอยู่ เออ อาก๋านหนักอะละ อีแม่ อ๋อ ติดเตียงละ ติดเตียงละ แม่นละเนาะ เฒ่าแล้วละ เจ้าแม่ เจ้า ไหว้สาเด้อ ฟังอยู่เด้อ สาธุเจ้า บุญฮักษาเจ้าแม่ เจ้า ฟังอยู่ อ่ะ 3761 ตี้ไหนตังใด นมัสการครับ โอ้ แฟนพันธุ์แท้ครับ เอา ว่าไป ว่าไป แฟนพันธุ์แท้ โอ้ เสียงท่านเปลี่ยนไปเลยครับเนาะ เออ เสียง เป๋นหวัด ดีมากเลยครับเนาะ ดีครับ เป๋นหวัดนี่นะ ดีครับ โอ้ เสียง FM เลยครับเนาะ โอ้ ดีกะ เสียงทุ้ม เสียงหล่อเลยครับเนาะ โอ้ สุดยอด สุดยอด ขอบคุณ ขอบคุณ โอ้ บ่มีงานหยังละเนาะ ครับเนาะ เนี่ยครับ ยิ่งเย็นวอยแล้วครับเนาะ อ่ะ ปันกั๋นคนน้อยเน่อ จ้า ครับ อ่ะ 5104 เจ้า พระอาจารย์เจ้า เจ้า อาจารย์เจ้า ลิงไปตี้วัดแม่จีก่อเจ้า วันพูกบ่ได้ไป แต่ว่าจะโอนหื้อเอา วันนี้ไปแล้ว เออ แม่ยังบ่หันพระอาจารย์เหรอ เออ ก็แม่อยู่ตี้จ้างซอปู้นน่ะ เฮาขี้คร้านไปกวนเปิ้นเนาะ ก็อยู่ตังนอกเพ่ ไปฮอมตังแล้วก็นั่งอยู่ แม่ แม่บ่ได้ไปตี้จ้างซอ เออ เฮาอยู่ตี้อันนี้เพ่ ก็อยู่ตี้ข้างวิหารอยู่อั้น แล้วพระอาจารย์ไปกี่โมงน่ะ ไปสักเถิงปู๊นสัก 10 โมง 10 โมงป๋ายกะฮะ อ๋อ แม่ไป 3 โมงกว่าแล้ว โอ้ ไปปะกั๋นเนี่ย นะ แต่ว่า เออ เออ ปะกั๋นสักกำ วันนั้นก็มาวัดวันพดสักกำ เนาะ เปิ้นบ่สบายบ่ โอ้ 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 ดูแลตั๋วเอง บ่สบายก็ต้องดูแลตั๋วเอง ดูแลสุขภาพเน่อ ปวดเข้าดุกเข้าข้ออยู่มั้ง โอ้ย อินดู อ่ะ สาธุแม่ ปั๋นกับแม่ล่าสักหน้อย แม่ล่าอ่อน แม่ล่าอ่อน อุ่นใจ เจริญปอนแม่ เจริญปอนแม่ล่าอ่อน อัน ตุ๊กโต อัน เอาฮอมตี้อัน เปิ้นบวชเป๊กหั้นหื้อแม่สัก 100 เด้อ อ๋อ แม่ล่าอ่อน อัน ออกหื้อแม่ตั๋ววันพูกแม่จะโอน เจ้า เออ วันพูก เจ้า พูก บ่ตัน วันอือก็ ได้ก็ได้ บ่เป๋นหยังหรอก เจ้า เจ้า อ่ะ สาธุแม่ อันนั้นก็อู้กับเปิ้นเนาะ เปิ้นก็บอกว่าจะเป๊ก อ๋อ ดีกะ เออ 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 อู้เจ๊กม่วนก็เหรอ โอ้ ม่วน เป๋นคนตี้อัน เป๋น อู้อย่าง เนี่ย เออ เออ อันพระมหาละ โอ้ ดีกะ สาธุ ว่าฟัง ไปฟังว่า เออ มันใจ้เหรอ ลูกตุ๊ ต่อไปก็ลูกตุ๊ เออ เก่ง เก่ง เป๋นเณรอยู่เด้อ เป๋น เออ เณรแหมสองสามวัน วันพูกก็เป๋นตุ๊แล้ว อ่ะ ปั๋นกั๋นคนน้อยกับแม่นวลยอดคำปาน แม่ย่า เจริญปอนแม่นวลยอดคำปาน เจ้า ไหว้สาเจ้า เจ้า ตี้เตศน์ธรรมอยู่ก่อเจ้า เออ วันนี้บ่เตศน์ วันนี้บ่เตศน์ เออ รายก๋านเปิ้น ฟังว่าปี๋เกิดแม่นะเนี่ย เออ วันนี้วันเกิด วันปี๋อัน เดี๋ยวก็รายก๋านครูบาอาจ๋ารย์กั๋นนี่ 2 ทุ่มนี่ เออ บ่ได้เตศน์เนาะ เจ้าแม่ วันพูกไปเดินทางแล้วเนาะ เจ้าแม่ ปลอดภัยเน่อ เดินทางนะ เจ้า อ่ะ สาธุ สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุจ้ะ อ่ะ ศรัทธาญาติโยม เวลาหมด หมดเวลาก็ขอนำรายก๋านจากลาศรัทธา ไปโดยเวลาเพียงเท่านี้ ประกาศจื้อเสียงเรียงนามตะกี้บ่หมดบ่เสี้ยงสักกำ เนื่องจากว่ามีคนโทรมาติ๊กๆ เนาะ ก็บ่เป๋นหยังเนาะ ปั๋นปอนหื้อแล้วละล้นเนาะ ขอหื้อศรัทธาทุกท่านทุกคนอยู่ดีมีสุข วันนี้ขออภัยเนาะ แตนท่านครูบาอาจ๋ารย์ท่านเสน่ห์กาลง เพราะว่าไฟดับเนาะ ศรัทธา ตึงตำบลไฟดับหมดเลย ก็เป๋นปัญหาทำหื้อท่านอาจ๋ารย์บ่สามารถออกอากาศได้ครบถ้วนบริบูรณ์หมดชั่วโมงเนาะ อ่ะ ก็โทรไปอู้ไปจ๋ากับเปิ้นได้เนาะ ใผตี้มีเบอร์โทร เอาละ หมดเวลาแต๊ๆ แล้ว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง